หลังจากที่เฮาลงมาจากภูผาเป้าผาแดง ต่อไปเฮาก็จะไปวัดถ้ำสูง ขี่ย้อนกลับคืนมาไปทางนาแกพู้นล่ะ จับ GPS มาอยู่ดีๆ ขี่ไปขี่มาฝนตก บัดทีนี้หน้าจอมันถืกน้ำไปทั่วทีปทั่วแดนเลย GPS พาลัดป่าลัดดงไปอีกแล้ว ขี่มาฮอดวัดอันนี้บ่รู้ว่าวัดอีหยังนะ เป็นวัดบ้านอีหยัง ใผรู้คอมเมนต์บอกแหน่เด้อ เลี้ยวขวาขึ้นไป ขี่ตรงไปเรื่อยๆ เลย มาฮอดทางแยกนี้ให้เฮาเลี้ยวซ้าย แล้วก็ขี่ตรงไปอีก มาฮอดตรงนี้แยกหลายคัก เอาไปทางขวามือดีกว่า ขี่ตรงมาเรื่อยๆ เลย บัดแยกหม่องนี้ก็ไปทะลุไปตามทางที่มานี่ล่ะ โอ้ หลายแยกคักว่า ไปนำก็บ่ถืกแล้วบาดนี้ พอมาฮอดหม่องนี้แล้ว บัดทีนี้เฮาก็เลี้ยวขวาไป มาฮอดที่ทำการองค์การบริหารส่วนตำบลบ้านแก้งแล้ว อำเภอนาแกนะ เฮาก็ขี่ตรงมาเรื่อยๆ ยางหลายบักคักเลย ขี่มานี่เฮาก็จะเลี้ยวซ้าย เอ้ มีป้ายบอกอยู่เลี้ยวซ้าย โอ้ เส้นทางก็จะเป็นแนวใดนะ โอ้โห GPS มาก็พาหลงเด้อเดี๋ยวนี้ ทีแรกเนี่ยจับ GPS มามันก็อันนั้นอยู่ แต่ว่าฝนตกแหม ฝนตกมาถืกหน้าจอโทรศัพท์ บัดนี้มันไปทางใหม่เลยบาดนี้ โอ้ย ว่าตรงไปเรื่อยๆ ครับ ตามทางอันนี้ไปเลย ตัวนี้มันจะเป็นทางคอนกรีตนะครับ ปลาหลายคักว่า มาฮอดนี่แล้ว โอ้โห เบิดแล้วบาดนี้ ทางเป็นทางขี้หินแห่ ตามทางขี้หินแห่ขึ้นไปเรื่อยๆ เลย ป๊าด อันนี้มันเป็นฝายน้ำเว้ย เป็นคลองบัดนี้ เออ โอ้ ทางก็ถือว่าคักอยู่เด้อ อันนี้เฮาก็กำลังไต่ภูไต่ผาขึ้นไปเรื่อยๆ ครับ มาฮอดทางหินแห่เรียบร้อย หลังจากนั้นก็มาเข้าทางอันนี้คือเก่า ทางคอนกรีตคือเก่า เฮาก็ขี่ไต่ขึ้นเขามาเรื่อยๆ ครับ มาช่วงนี้ก็โปรดระมัดระวังในเรื่องของถนนลื่นเด้อ มาฮอดนี่ GPS บอกเลี้ยวขวา เอาละเด้อสิริ สิริตั๋วบ่น้อสิรินี่ โอ้ นี่เด้มีป้ายบอกอยู่ วัดถ้ำสูงนี่เด้ เออ ลุยต่อเฮา โอ้โห มาแล้วครับ ฮอดตีนภูแล้ว มีป้ายบอกอยู่ อยู่นี่ก็มีบ้านคนอยู่นะ เด้ คนตกครับ เบี่ยงซ้ายเล็กน้อย ขึ้นไปทางใดวะ อันนี้ก็วัดดอยสวรรค์ถ้ำสูงบ่ ขี่ขึ้นมาทางนี้บ่ ผู้ใดเคยมาแหน่บาดนี้ โอ้ พาข้อยไปทั่วทีปทั่วแดนละเด้อบาดนี้เด้อ เอา มันมีป้ายบอกอยู่นี่ ขี่ขึ้นมานี่บ่แม่นนี่เนาะ เออ เป็นอันนี้ บ่แม่น บ่แม่น มาผิดแล้วบาดนี้ ไปอีกทางหนึ่ง เออ ผิดพลาดทางเทคนิคแล้ว กลับ กลับ เอา มันคือมีป้ายบอกอยู่ นี่ดิ วัดดอยสวรรค์นั่นตัวนะ เอา ขี่ย้อนกลับคืนมา น่าจะเส้นนี้หรือเปล่านี่ เฮ้อ นี่ล่ะ สิริบอกเบี่ยงซ้ายหน่อยหนึ่งว่าซั่น นี่ดิ ที่พักด่านขาวบ่ แม่นบ่วะ มันขี่ขึ้นไปได้บ่วะ โอ้ ทางมื่นวะเฮ้ย ขี้ตะไคร่น้ำหลายคัก เอา มันก็สุดนั่นตัวนี่ เขาเจ้าบอกอยู่ว่าหั้นมาผิดทางเด้อวะ โอ้ ระวังลื่นวะเฮ้ย โอ้ บ่แม่นแล้วผมว่านี่ มาผิดหม่องแล้ว บ่แม่นวะ อีกทางหนึ่ง อีกทางหนึ่ง ผิดทาง ผิดทาง โอ้ ไปเส้นใดล่ะบาดนี้ GPS ก็เฮ็ดเส้นแล้ว โอ้ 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 รถมื่นขี้ตะไคร่น้ำล้มแล้วเฮ้ย งานเข้าแล้ว เออ นมัสการครับ ผมว่าสิขึ้นไปเบิ่งไอ้วัดถ้ำสูงนะครับ อันนี้มันบ่แม่นดอก แผงเหล็กกั้นไว้ เจ้าบ่เบิ่งบ่ คนหลงขึ้นมาหลายคนแล้ว บ่ครับ ถ้ำสูงน่ะมันต้องไปนำทางที่ขึ้นอ้อมวัดหลังวัดขึ้นไปอีก มันบ่แม่นทางที่ อันเส้นนั่นบ่ครับ เส้นขี้หินแห่เลี้ยวขวาน่ะแม่นบ่ เบิ่งไปไกลๆ พุ้นจั่งแม่น โอ้ แม่นดอก ครับผม ขอบคุณครับ แผงเหล็กกั้นไว้ก็ยังคนหลงขึ้นมาอยู่ ทีแรกผมขี่ขึ้นไปเห็นลานหินคือจั่งเป็นทางตันนี่ล่ะ บ่แม่นทางตัน ก็ไป บอกให้ไปก็ไปนะแม่ ครับ บ่แม่นทางตัน ก็ไป บอกให้ไปก็ไปนะแม่ ครับ ครับ ขอบคุณครับ คันบ่ฮู้จักหยังอย่าทะเลอะทะล่าขึ้นมา เลี้ยวขวาไปนี่ เลี้ยวซ้ายไปนี่ เห็นศาลาน้อยๆ ทางพุ้นป้ายน้อยๆ มีหลังคาเขียวๆ อยู่หั่นน่ะ อ่านเบิ่ง อ้อมหลังวัดนี่ขึ้นไป ปีนภูขึ้นไปอีก 4 กิโลกว่า 5 กิโลพุ้น ครับ ทางมื่นเด้ บอกก่อน คันน้ำมันบ่มีอย่าขึ้นไป แล้วรถบ่มีดอกยางก็อย่าขึ้นไป มื่นเด้อ ตอนบัดนี้ก็ยังมื่น ค่อยๆ ไหลไป ค่อยบ่ซอยเลยเด้อบาดนี้ ค่อยๆ ไหลลงไป ขอบคุณหลายๆ เด้อครับ เด้อครับ เดี๋ยวเช็คสภาพรถก่อนเด้อ หลวงพ่อคือเว้าทรงหงุดหงิดแท้ว่า บ่ได้สันข้าวเช้ามาบ่ ก็คนมันบ่เคยมา ผู้ใดสิอยากหลงขึ้นไปเนาะ แทนที่มีคนมาแนะนำสถานที่ท่องเที่ยว หลงทางขึ้นมา แทนที่เฮาสิเว้านำดีๆ มีเหล็กกั้นอยู่ก็จริง แต่คนมันบ่ฮู้เนาะ บ่อยากให้คนขึ้นไปก็เอาป้ายมาเขียนติดไว้อยู่หม่องเหล็กกั้น หรือบ่ซั้นก็เฮ็ดประตูเหล็กปิดทางไว้เลย ห้ามคนขึ้นไป ว่าจั่งซี้ เขียนป้ายบักอย่างใหญ่เลย ถ้าเว้านำเฮาดีๆ เนี่ย ผู้ใดก็อยากมาทำบุญนำ เชื่อบ่ อ่ะ แสดงว่าวังหันเฮามาถืกแล้วนะ ขึ้นไปหม่องนี้บ่วะ โอ้ ค่อนข้างที่จะอันตรายเด้อ ค่อยๆ ไต่ขึ้นไปเรื่อยๆ เลย ทางเป็นขี้ตะไคร่น้ำนะ ค่อยๆ ขึ้นไป อันตรายนิดนึงนะ ต้องเลือกเลนให้มันถืก ซั้นแล้วเนี่ยสิอันตราย เพราะมันมีทางขึ้นมาอยู่นี่เนาะ เฮาก็บ่เคยขึ้นมา ไปวัดขึ้นไปทางนี้บ่ครับ ตา เอ ไปวัดครับ วัดถ้ำสูงครับ เออ ที่นี่แหละ ครับผม ไปถึงเลยเด้อ ฮะ ไปฮอดประตูไข บ่ ประตูที่เข้าวัด โอ้ เพิ่นมีประตูไว้บ่ มีประตูเหล็ก อ๋อ ที่แค่ใหญ่นะ เพิ่นบ่ได้ล็อก ครับ มีพระบ่อยู่ข้างเทิง มี ครับผม เปิดแล้วก็ปิดไว้เนาะ เออ ปิดไว้แล้วก็ตัวลงมาก็เปิดเอา ครับ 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 ขอบคุณครับ โอ้ ตาเพิ่นลงมาไปหาเห็ดบ่ โอ้ ทางอันตรายคักวะ ค่อยๆ ขึ้นมาเด้อวะ โอ้โห ไต่ขึ้นมาเรื่อยๆ ครับ ฝนตกครับช่วงนี้ โอ้ ทางเป็นอันนี้วะ โอ้โห กำลังไต่ขึ้นเขาเลยช่วงนี้ ไปลุยต่อครับ ไป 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 ขึ้นไปเรื่อยๆ ครับ เลือกลายให้มันถืกเด้อ ขี้ตะไคร่น้ำหลาย โอ้ ทางเป็นทางเลนเดียว คือว่าขึ้นมายากนะ พยายามให้แล่นเลนกลาง หม่องรถแล่นดุๆ เพราะว่าอยู่ข้างๆ เนี่ยมันเป็นขี้ตะไคร่น้ำ ขึ้นมาฮอดนี่ก็ปึ๊บ มีทางเลี้ยวซ้ายขึ้นไป ไป ขี่ขึ้นไปบาดนี้ ขับขึ้นไป ทีแรกมาเนาะ เลี้ยวขวาว่าซะ เบี่ยงขวาไป ก็นึกว่าแบบอันนี้เนาะ เฮาขี่ขึ้นมาแบบฮอดเห็นแต่ลานหินแหม นึกว่ามันสิบ่มีทางมา แต่ทีนี้มันมีทางมาอยู่ ขี่ขึ้นมาเรื่อยๆ อะ เลยลานหินขึ้นมานะ จะมีทางมาอยู่ เอาฮอดหม่องนี้ เอาขาลงนะ ไว้ประคองไว้ ขี่ขึ้นไปเรื่อยๆ บาดนี้ ไป ไป ค่อยๆ ขึ้นไปนะ ไปเรื่อยๆ เลย ใส่เกียร์ต่ำ ตอนนี้ผมก็ใส่เกียร์ 1 ค่อยๆ ใส่เกียร์ 1 ขึ้นไปเรื่อยๆ เดี๋ยวเบิ่งทางนำ ทางมันอันตราย เป็นทางก็ค่อนข้างที่จะลาดชัน ลาดชันบ่พอ มีเลนเดียวพร้อมนะ ต้องระวังเลย รถยนต์ขึ้นมาเนี่ย แนะนำให้เป็นรถที่แบบขับ 4 จะดีเลย ขับ 2 ก็ขึ้นได้นะ แต่ว่าก็ให้เลือกเลนแล่นเอา แล้วก็ระวังรถแล่นสวน ว่าทางมันแคบ ตอนนี้ก็มีรถขี่สวนเข้ามาอยู่ มีคนน่าจะชาวบ้านมั้ง ชาวบ้านเขาเจ้ามาหาเห็ดเนาะ ตอนนี้ที่ไต่เขาขึ้นมาสูงแท้เด้ สูงบักคักเลยล่ะ ไปเรื่อยๆ ครับ มาฮอดหม่องนี้ก็สิมีแบบก้อนหินหลายๆ อันเรียงกันอยู่นี่ ทางคอนกรีตครับ น่าจะขึ้นไปจนสุดวัดพุ้นละมั้งนี่ อยู่ข้างทางก็มีแบบลานหินนะ ลานหินใหญ่ๆ เลยล่ะ มาฮอดเส้นนี้ก็ขี้ไคลน้ำก็น้อยลงแล้วนะ แทบจะบ่มีแล้ว แต่เฮาก็ค่อยๆ ขี่ขึ้นไปเรื่อยๆ มาฮอดนี่ก็ โอ้โห เป็นหน้าผาสูงแล้วบาดนี้ หน้าผาบักอย่างสูงเลย โอ้ อันนี้ก็ทางคอนกรีตเพิ่งจะเฮ็ดใหม่ๆ เด้นี่ โอ้ อยู่ฝั่งนั้นก็มีวัดวะ โอ้ เป็นวัดขาวๆ นะแหม น่าจะวัดอันนั้นหรือเปล่าฮะ วัดที่เฮาไปมื้อนั้นแหม มาฮอดหม่องนี้ทางก็กว้างอยู่นะ เขาเจ้าเฮ็ดริมผาขึ้นมาน่ะ เพิ่งจะเฮ็ดแล้วใหม่ๆ เลยเด้นี่ ป๊าด ภูเขาสองฝั่งฮะ สวยงามอีหลี ค่อยขี่ไต่ขึ้นไปครับ มาฮอดหม่องนี้ทางก็แคบลงเรื่อยๆ แล้ว มาช่วงฝนตกเนาะ เฮาต้องระวังเด้ ทางมันมื่น โอ้ ขี่มาฮอดนี่แล้ว เป็นทางแบบโขดหินแล้วบัดนี้ โขดหินอีกแล้ว เฮาต้องระวังเด้ แล่นเลือกลายเอาเด้อ ค่อยไต่ขึ้นมาเรื่อยๆ เพราะว่าเดี๋ยวอันตราย มันมื่นขี้ไคลน้ำได้นะ ทางโขดหินตัวนี้เนี่ย เพราะว่ามันเป็นเส้นทางน้ำ ทางไหลของน้ำ ไปไต่ขึ้นไปเรื่อยๆ มาเรื่อยๆ ครับ โอ้โห อยู่ข้างๆ นี่งามอีหลีวะ เป็นลานหินบักงามเลย ขี่ไต่ตามขึ้นภูขึ้นผามาเรื่อยๆ เด้นี่ อยู่ฝั่งซ้ายก็เป็นลานหินงามคัก สุดยอดอีหลีวะ ป๊าด งาม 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 เบิ่งดิ โอ้ย ลานหินงามอีหลีวะ มาฮอดตรงนี้ก็ทางมื่นอีกแล้วเด้อนี่ เบิ่งสภาพเส้นทางแล้วมื่นแน่นอนเลย ต้องค่อยๆ ไต่ขึ้นไปครับ เลือกเลนที่รถแล่นน่ะเนาะ มาฮอดนี่ก็ต้องระวังนะ ค่อยๆ ไต่ลงนะ ทางค่อนข้างที่จะอันตรายครับ โอ้โห ระวังนะ ให้เฮาแล่นตามฮอยรถใหญ่เด้อ อยู่ฝั่งซ้ายกับขวามือของเฮาเนี่ย อย่าแล่นชิดซ้ายคักโพด แล้วก็อย่าแล่นชิดขวาคักโพดนะ เพราะว่าขี้ไคลน้ำหลายคักวะ มาฮอดนี่ก็จะมีเขาเจ้ามาเที่ยวบ่นี่ วัดยังอีกไกลบ่ครับวัด บ่ ครับผม เขาเจ้าน่าจะมาหาพวกของป่านะครับ มาฮอดนี่ก็ต้องระวังเด้อ ทางน้ำอีกแล้ว ทางน้ำไหลบักคักเลย เปิด อันตรายวะ โอ้ สะดีขี่ขึ้นมาตั้งแต่ทีแรกเนาะ เฮาบ่ฮู้นี่แหละเนาะ ขี่ขึ้นมาเห็นลานหินอันนั้นแหม เดี๋ยวขึ้นมาก็นึกว่ามันบ่มีทางเนาะ ก็เลยขี่กลับย้อนขึ้นไปหม่องวัดอันนั้นนะ กุฏิอันนะ ค่อยๆ ไต่ขึ้นมา เพิ่นว่าเหลืออีกครึ่งหนึ่งว่าซั่น คนขึ้นมาหาของป่าก็หลายอยู่นะ โอ้โห มาฮอดนี่ก็ขี้ไคลน้ำหลายอีกแล้วเด้อ บาดนี้เด้อ ตอนขึ้นนี่ยังพออันนี้อยู่ ตอนขึ้นนี่ แต่ตอนลงนี่ติ บาดนี้ มันต้องระวังเวลาเฮาเบรกนี่ มันสิมื่นได้นะ แต่ก็มีคนขึ้นไป ชาวบ้านเขาเจ้าขึ้นไปหาของป่า โอ้ เพิ่นมาชินทางแล้วเนาะ เพิ่นก็แล่นดุอยู่นี่ มาฮอดนี่ โอ้ แต่ว่าเขาเจ้าคือขี่คล่องแท้วะ ขี่ลงเป็นแบบเร็วๆ เลยอะ บ่ย่านฮอดทางมื่นเลยวะ แต่ผู้ใดมาเนี่ย ผมแนะนำเลย อย่าขี่แฮงเป็นเด็ดขาดนะครับ ช่วงหน้าฝนเนี่ย โดยเฉพาะช่วงหน้าฝน อย่าไปไว้ใจทางนะ แต่ผมมานี่ก็ โอ้ ฝนก็ตกเซาพอดีเนาะ แดดก็กำลังออกตอนนี้นะ โอ้ ถือว่าไกลอยู่เด้ 4 ถึง 5 กิโลได้อยู่เด้ ขี่ขึ้นมานี่ บ่แม่นใกล้ๆ นะ มาผู้เดียวก็สิวังเวงนิดนึงครับ เฮาก็ต้อง สายตาก็ต้องวอกแวกนำนะ อย่าเบิ่งแต่ทางนะ สังเกตนำว่ามีอิหยังแหน่นะครับ ลุยขึ้นไปเรื่อยๆ ตอนนี้ก็อยู่เทิงภูเขาแล้วเด้นี่ แบบอยู่แบบปลายๆ ภูเขาแล้วอะเนาะ มาฮอดตรงนี้ก็ โอ้โห ผมเหลียวไปอยู่ข้างๆ เนี่ย ข้างไอ้ภูเขาเนี่ย มีแต่วิวสวยงามบ่ สวยงามอีหลี มาแล้ว มาแล้ว มีคนเขาไป นี่ เขาเจ้าขี่รถอยู่ข้างหน้าผมนะ เขาเจ้าไปหาพวกของป่า รีวิวเส้นทางแบบเรียลไทม์เลยเด้นี่ ทางเขาเจ้าก็เฮ็ดใหม่เนาะ มาช่วงนี้เขาเจ้าเฮ็ดใหม่เด้นี่ สภาพทางยังดีๆ อยู่ แต่บางหม่องที่น้ำมันไหลผ่านก็ เฮาก็ต้องระวังเด้อ หม่องใดน้ำไหลผ่านนี่ โอ้ อันตรายเลย ไต่เขาขึ้นมาแล้ว แต่ว่ามาเห็นรถหกล้อวะ รถหกล้อเขาเจ้าเอาของขึ้นมาบ่ โอ้ มีพวกไอ้อันนี้นำนะ แนวผสมปูนนำ ไป ค่อยๆ ไต่ขึ้นไป เขาเจ้าเอาดินมาเทหรือเปล่าวะ โอ้ ค่อยๆ ไต่สูงขึ้นไปเรื่อยๆ เด้นี่ มาฮอดหม่องนี้ โอ้โห เป็นทางน้ำครับ อันตรายอีหลีวะ โอ้ มีเณรพาญาคูไปไสแล้วนะ มาแล้ว มาแล้ว บ่แม่นใกล้สิฮอดแล้วบ่นี่ฮะ โอ้ แต่มาช่วงนี้มีแต่ขี้ตะไคร่น้ำวะ ช่วงขาลงนี่ต้องระวังเด้อ ขาขึ้นไปนี่มันบ่ปานใดดอก มันบืนขึ้นไปอยู่ แต่ขาลงนี่เฮาต้องระวังเลย มาฮอดแยกนี่ก็เฮาบ่ต้องเข้าไปนะ ให้เฮาขี่มาประตูพี้ ประตูพี้เพิ่นก็เปิดไว้อยู่นะ ถ้าเฮามาเห็นประตูนี่ปิดนี่ เฮาก็เปิดเข้าไปได้ครับ หลังจากนั้นเฮาก็ปิดไว้นะ แต่อันนี้เพิ่นเปิดไว้ เฮาก็บ่ต้องลงไปปิด โอ้ ขี้ตะไคร่น้ำหลายคักวะ เลือกเลนแล่นเอาเด้อ บัดขาลงนะ อันตรายนะ อย่าไปแล่นขอบนะ มาฮอดนี่ก็จะเป็นพระนอนครับ แล้วก็ โอ้ ป๊าด วิวภูเขาบักสูงเลยวะ นี่เป็นหน้าผาเด้อ โอ้ สวยงามอีหลี ขี่เข้าไปได้บ่นี่ น่าจะได้อยู่ดอกเนาะ ค่อยๆ ขี่เข้ามาเด้อ ขี่มาใกล้ชิดติดหน้าผาเลยล่ะตอนนี้ ให้เฮาระวังเด้อ เอาขาลงก่อน อันตราย เพื่อมันมื่นได้เด้ อันนี้ก็เป็นขี้ดินนะ อยู่ข้างเฮานี่ ข้างซ้ายเฮานี่ เหลียวลงไปนี่ โอ้ หน้าผาวะ เปิด ขี่ขึ้นมาไกลเติบอยู่ตั๊วนี่ โอ้ เส้นทางอันตรายคัก อย่าขี่เข้าไปใกล้หน้าผาหลายเด้อ อยู่หม่องนี้ก็เป็นโขดหินนะ โอ้โห วิวนี่ วิวงามอยู่ครับ แต่ว่าเฮาต้อง ผมเน้นย้ำเสมอนะ ระวังเส้นทางครับ เส้นทางมื่นขี้ตะไคร่น้ำนะ ค่อยๆ ขี่ไปเรื่อยๆ ครับ เฮาบ่ต้องฟ้าวนะ มาฮอดตรงนี้เฮาบ่ต้องฟ้าวเลย ค่อยๆ ไปเรื่อยๆ ป๊าด หน้าผาสูงชันงามอีหลี ผู้ใดบ่เคยมาเนี่ย ผมแนะนำเลยต้องมาให้ได้ มีต้นไม้ใหญ่นำอยู่หม่องพี้ ป๊าด โอ้ แต่ว่าทางเป็นตามื่นอีหลี โอ้ หน้าผาสูง ผมบ่กล้าขี่แฮงเลยวะ เดี๋ยวไปเบิ่งคือจั่งมีแต่ขี้ไคลน้ำนี่แหม ค่อยๆ ไต่ไปเรื่อยๆ เลยเนาะ โอ้ งาม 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 งามอีหลีครับ โอ้ ขี่ขึ้นมาไกลเติบเด้นี่ ไกลบักคักเลยล่ะ ขี่มาฮอดนี่แล้วก็สิเป็นทางลงเด้บัดนี้ ทางลงก็ให้เฮาค่อยๆ ลงนะ บ่รู้ว่าทางจะมื่นบ่ แต่เฮาก็ต้องค่อยๆ ค่อยๆ ไต่ลงเรื่อยๆ นะ โอ้ ทางขี้ไคลน้ำวะ โอ้ มื่นอีหลีเด้นี่ บ่ได้มื่นเล่นเด้นี่ แต่ก็มีทางมอไซค์คนมาอยู่เนาะ โอ้ ทางมื่นวะ ระวังเด้อ ฝั่งขวามือนะ เป็นหน้าผาเด้อ แต่ก็มีทางคนมาอยู่นี่เนาะ ฝั่งขวามันใกล้ชิดติดหน้าผาโพดวะ ไป ค่อยๆ ไปเรื่อยๆ มาฮอดหม่องนี้ก็ทางขี้ไคลน้ำหลายโพด อันตรายอะ โอ้ อยู่ใกล้ชิดติดหน้าผาเลย เป็นทางเข้ามาฮอดพี้แล้วนี่ ไป ปล่อยไหลไป ทางมื่น ทางมื่น อันนี้เขาเจ้าก็กำลังสร้างศาลานะ บ่รู้ว่าสร้างศาลาอีหยัง โอ้ เก่งอีหลีเนาะช่าง โอ้ สุดยอดอีหลี เก่ง เก่ง หม่องจอดรถอยู่ทางใด หม่องจอดรถอยู่แถวนี้บ่ เดี๋ยวผมหาหม่องจอดรถก่อนเด้อ โอ้ ขี้ตะไคร่น้ำหลายคัก เดี๋ยวผมหาหม่องจอดรถก่อน เดี๋ยวเฮาสิพาย่างไปเบิ่งวิวบัดนี้ วิวงามอีหลีวะ บ่เคยขึ้นมาจักเทื่อเด้นี่ โอ้ย งาม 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 วิวภูเขาสูงเลย ป๊าด อันนี้ 4 โมงแลงแล้ว สิค่ำแล้วตัวนี้ ป๊าด งามอีหลี กว้างๆ แบบนี้เลย ป๊าด เฮาขี่มาไกลอยู่ตัวนี้ พุ้น อยู่ทางพุ้น อู้ ไกลเติบ ป๊าด โอ้โห โอ้ เทือกเขาเบิ่ง ทางที่เฮามา ขี่ไต่เขามาทางพุ้นละ มาเรื่อยๆ ศาลาใหญ่ ลุยต่อเฮา มาทางนี้บ่ โอ้ ทางขี้ไคลน้ำ ขนาดเฮาย่างขึ้นมานี่ก็ยังมื่นอยู่ ป๊าด แต่ขึ้นมาฮอดนี่งามอีหลี งาม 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 งามบักคักเลยล่ะ เบิ่งอันนี้ โอ้ เดี๋ยวผมสิฟ้าวย่างเด้อ โอ้ งาม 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 ป๊าด สวยงามอีหลี หน้าผา งาม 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 โอ้ หน้าผา ป๊าด ต้องมาเที่ยวให้ได้ครับ เอฟซี เส้นทางงามอีหลี โอ้ พุ้นนะ ข้างเทิงก็จะเป็นบันไดย่างขึ้นไป ทางขึ้นนี่บ่ ทางขึ้น ย่างไต่ขึ้นไปเรื่อยๆ เนาะ มาฮอดตรงนี้เฮาก็ย่างขึ้นไป เฮาไป ถอดเกิบแล้วก็ย่างขึ้นมา อันนี้บันไดเขาเจ้าเฮ็ดใหม่หรือเปล่า โอ้ แต่ผมมา นักท่องเที่ยวบ่เห็นวะ อันนั้นน่าจะเป็นบันไดเก่านะ อันนี้บันไดใหม่ ย่างขึ้นมาสูงเติบ ย่างวนขึ้นมาเรื่อยๆ โอ้ สูงเติบ อันเด้ ฮอดข้างเทิงแล้ว โอ้ อันนั้นก็เป็นทางปิดนะ อันนี้ก็จะมีพระพุทธรูป เบิ่งหน้าผา โอ้โห โอ้ สูงอีหลีวะ สูงบักคักเลย อยู่หม่องนี้ก็จะมีหม่องย่าง ทำสมาธินะ หม่องพุ้นก็จะเป็นแบบคล้ายๆ กุฏิเนาะ ลงไป ทางย่างก็เฮาต้องระวังเอา ขี้ตะไคร่น้ำ โอ้ ขนาดผมระวังแล้วเนาะ รถก็ยังล้มอยู่ แบบมันมื่นแหม คือผมตอนขี่ขึ้นมาน่ะ มันบ่มีอาการอิหยังเลยเด้ มันก็ขี่ขึ้นมาปกตินั่นแหละ แต่พอผมอวยรถกลับคืนมาเนี่ย บัดนี้ผมเบรกเนาะ ผมก็ว่าทางมันสิอยู่หั่นล่ะ ผมก็ว่ามันสิบ่เป็นหยังนั่นแหละ ผมอวยรถกลับคืนมาได้ เบรกจึ๊กบาดเดียวเท่านั้นล่ะ รถมันถลายเลย พอรถถลายแล้วปุ๊บ พยายามแบบประคองรถไว้นะ ก็คือถอนคันเร่งแล้ว ประคองรถไว้ แต่ว่าทีนี้ประคองบ่อยู่ มันก็ล้มคือเก่า ก็เลยปล่อยไปเลยนะ ทีแรกเนี่ย ถ้าเฮาประคองแล้วเนี่ย ถ้ามันบ่อยู่ก็คือต้องปล่อยเลย ถ้าบ่ปล่อยเฮาสิเจ็บนะครับ ประมาณนี้ โอ้ งึดอยู่เนาะ ตอนนี้ก็เวลา 4 โมงครึ่งนะครับ เดี๋ยวผมจะขับลงไป เดี๋ยวเฮาลงฮอดอันนั้น เดี๋ยวมาเบิ่งว่าจะฮอดจักโมง ถึงแล้วครับ ฮอดทางขึ้นเรียบร้อยแล้วนะ เดี๋ยวผมจะเบิ่งเวลาให้ เวลากี่โมง จาก 4 โมง 30 ลงมาก็ใช้เวลาอยู่ 10 กว่านาที ฮอด 4 โมง 46 ก็ใช้เวลา 16 นาที เป็นจั่งใด ม่วนบ่ กลับที่ตั้งก่อน